짱아 소주 소주 뭐하니 우리 소주 머리 입 다 뜯어먹지 지금 소주 그만 먹어 엄마꺼야 그거 오구야 우리 오구 어디갔니 오구 이제 빗질하자 오구야 빗질하자 오구 빗질하자 짱아 내려와 이제 짱아 내려와 옳지 오구 올라가 오구 할 차례야 오구 빗질하자 오순아 놀아야돼 아 우리 오순이 기분 좋네 기분 좋아졌네 오구 빗질할건데 오순아 오구 일로와 오구 일로와 소주 빗질해줘 오구 일로와 소주 올라올라구 소주 올라와 앉아 오구 오구 일로와 아이고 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 오순아 너 빗질했잖아 오순이 다 했어 내려와 오구 할 차례야 오순 내려와 얼른 오구야 오구 오구 할 차례야 오구 가지마 오구 오구 올라가 오구 올라가 오구 할 차례인데 자꾸 자리를 오구 빗질하자 아이고 이빠라 오구 기다렸어 오구 자리 안와서 저기 지하 내려가서 기다렸어 오구 빗질하자 오구 짱하가 오순이 올라탈래다 혼났어 지금 오순아 짱하 혼냈어? 오르렁 했어? 오구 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 des 谷